아니네요. 한 분 한 분의 얼굴이나 이름이나 음식의 종류나 이런 게 엄청난 경쟁력을 갖기 때문에 기업이나 산업으로 꼭 키워야 된다. 상품으로. 나중에 기업 하나 해보세요. 기업을 하나. 아 제가요? 식품 기업을 하나. 저는 셰프가 아닌데 웹툰 작가인데. 저는 웹툰 작가입니다. 아니 뭐 잘하시죠. 그림을 다 그리면. 아 제가요? 한번 제가 만들어 보도록 하겠습니다. 예. 제가 집에서 하는 거를 이제 우리 가족들은 맛있게 먹으니까 그냥 용감한 마음으로 냈습니다. 예. 아유 부끄럽습니다 셰프님들 앞에서. 그러니까요. 제가 집에서 이거는 시래기 고등어 조림. 시래기 고등어 조림. 시래기 고등어. 맛있지. 예. 너무 맛있지. 해물 쑥 뿌려가지고 이건 고등어가 좋아서 좋아하시는 겁니까? 시래기가 있어서 좋아하는 겁니까? 제가 둘 다 좋아해요. 둘 다 좋아. 조합이 너무 딱 맞지. 예. 2등은 뭡니까? 두 번째는 제가 잘 모르던 건데 어느 날 보니까 야채 볶음을 이렇게 풍성하게 해서 주는 거예요.